ู้สิทธิ์แท้มาตะเกยยุ่งจริงตะเกยผิดไหนเออมหุฑายิโอตั้วพี่ยุ่งจริงรู้สิผิดมาบ่ตะไคจังผิดแต่เด้เนาะจนงงๆตรงอ่ะดิเนาะจนรู้จริงสุจิญญีโอจนเปียงเมียนเว็ดเด้เนาะจนจี้ดอยะฮ่าสุจิญญีเปียงเมียนมวยอ่ะอูวิ่งเนี่ยวิ่งมาผิดเลยสุดมะวิ่งกาวสุดนี่ไม่ติดอูล่ะเด้บาลุมะวิ่งกาวน่ะเลยบ่สุดฮ่าตูไม่เปียวแต่ว่าดิคลีอ่ะช่าโอชื่อเด้เนาะญายောက်ลายลีไม่ชวนอ่ะบ่ลีชูยิงบาผิดแต่ละลีชูยิงนี่โหเดวอยะละพั้นว่าเลยเหมเลยสรอกฮะเดวอยะบดุเลยพอดมล่ะไอ้หลูမျိုးดิเนาะตุ่บาเลยเหมชี้หลูจี้ดิเปียวแก่ในสกาดิสกาดิบาเจ้ามาเลยไม่ติเบเนี่ยไอ้หลูจောက်เสียก้องนี่ล่ะดิเนาะเกเรนจ้ะတော့คุณน่ะยาตีลายเนาะขาวช่อราไม่ช่อราดาเนี่ยกูเนี่ยสิทธิ์แท้อ่ะขันษาเจ็ดไดมาเวลูกเนาะเออจนเราก็บลูผิดเสียจริงเลยสรอกยาตีลาเลยสรอกคุณน่ะตุ่บุสินน่ะหมูอัญญิจีเลยหมูฮะไม่ตั่นไหนหมูไอ้เฉยมาตั่นๆชินๆเนี่ยเปียวๆชินๆแลนๆซันๆเนี่ยกูลุกเสียชื่อเลยลุกๆเสร็จลุกผู้เวลูกเลยหรอมาฮะไม่ตั่นอูไอ้นี่ยิงไม่ชูอูขาวไม่ช่ออูไอ้ยาเนี่ยมาขุยนี่บลาสิ่งนี้บ่กองเลยเนาะฮ่าไอ้มันบลูมันปิ่วเสียแล้วไม่ใช่หรอกไอ้เฉยมาโลๆนี้เนี่ยหลูตัดฉินในสิทธิ์ดิเราผิดละอ๋อไอ้เนี่ยผิดแต่ดิเนาะไอ้หลูไอ้จังบ่รู้เนาะตะคู่เว้บ่เนาะยาตีลาได้เฉยมาบ่ลาอูเนาะยาตีลาเฉยมายังไก่เค้เด้ฮ่าอันตรายนี่เส้นเนี่ยไอ้จังเนาะเยจีลาบีเสี่ยวเนี่ยปะบ่รู้มั้ยเนาะเออปิ่วปอกเนาะแล้วมาคุณน่ะจังเราบอกเลยดิเนาะมิ้งลี่เดียวซะบีอวยยอกซอฮ่าเปียงเล่ดิอันตรายผิดตาขันนากูอเปียงเล่ก็တော့မယုံနဲ့တော့ပြောင်းလဲသွားတာပဲအရင်တော့တွေ့နေကြအာညင်ညင်ပပတ်ဆုပ်ဆုပ်ပြက်ပြက်နှစ်ချီတွဲလောက်နေကောင်မလေးမဟုတ်တော့ဘူးအရန်ကိုလှပလာတယ်နော်အရက်တည်းရှည်လာတယ်ဟာနော်ခါတေးလို့ယင်ချီပေါ့လीနော်တခါလေအစီတွေများအသားတွေချောအတန်တွေကချိုးဟုတ်တယ်မလားနော်ခါလေချောမောပြီးတော့တခါလေဟာဆွဲဆောင်မှုတွေအပြည့်နဲ့နော်အဲ့ချိန်မှာပြားပရုံးတွေကိုဟာဖိတ်ခေါ်နေပြီနော်ဒီပန်းကလေးကတော့အဲ့အချိန်မှာစိတ်ထဲမှာလဲတော့ဟာရှက်တဲ့စိတ်တွေနောက်တစ်ခါကြလို့ရှိရင်เนาะတန်စွန့်စားခြင်းနဲ့စိတ်တွေတစ်ခါကြရင်စမ်းတက်ခြင်းနဲ့စိတ်တွေเนาะဟာတော့လူတွေစိတ်ဝင်စားတာကို तू ခံခြင်းနဲ့အထူးသဖြင့်ယောက်ျားလေးတွေသူ့ကိုစိတ်ဝင်စားရင် तू တိတ်တဘောကြတယ်เนาะအဲဆွဲဆောင်ရအောင်ကိုပါသွားတတ်တယ်အဲ့ဒါတော့ကြောက်စရာအကောင်းဆုံးပဲเนาะအဲ့လိုကြောက်မလို့အခုเนาะ Facebook ထဲမှာเนาะတစ်ခါတည်းသတင်းစာရေးထဲမှာတွေ့ပါလိမ့်မယ်ကိုတန်းចောင်းသူလေးတယောက်เนาะဟိုတလောကเนาะสอนมาနေတဲ့เจ้าหนูလေးတယောက်โกดันเจ้าหนูလေးတယောက်เนาะသူနေမကောင်းအော့အန်တို့เนาะမိဘကအဆောင်နေတာเนาะโกดันเจ้าหนูเนาะဆရာဝန်တွားပြလိုက်တော့ဟာဆရာဝန်စစ်လိုက်တော့ကိုဝင်ရှိနေပြီเนาะโกดันမရှိသေးတယ်ကိုဝင်ရှိနေပြီ तू ဘာမှတော့မသိလိုက်ဘူးเนาะဟိုတနည်းอ่ะเนาะโกดันเจ้าหนูလေးတယောက်เนาะ Facebook တဲ့อ่ะเนาะ Viber နဲ့အဲ့လိုပေါ့เนาะစကားတွေပြောရင်းနဲ့ရေးစားရပါไล่ွားတယ်เนาะရေးစားနေချိန်တွေ့တာဘယ်နေအောင်လာခဲ့ပါဆိုတော့တေးတန်းလန်းဆိုရောက်သွားရောက်တော့အဲ့မှာအမောရကောင်းနေနော်စမ်းကစ်အဖျော်ကြီးတပလင်းတိုက်လိုက်တာနော်တိုက်လဲတိုက်လဲရောအဲ့ချိန်မှာ तू ဘာမှန်းကိုမသိတော့ဘူးဘာတွေလှုပ်လှုပ်လှုပ်ပြီးမှလည်းမသိတော့ဘူးသူ့ကိုဘာတွေလှုပ်လှုပ်လှုပ်ဝမ်းမှလည်း तू မသိတော့ဘူးလှုပ်ချင်ရလှုပ်လို့ရသွားတယ်ဘဝကိုရောက်သွားတယ်နော်ပန်းလေးတစ်ပွင့်အမမလှဆုံးအချိန်မှာတခါလဲကြွေနွမ်းသွားခဲ့ရပြီကျွန်တော်တွေ့ဘူးတဲ့ဟာလေးတစ်ခုဆိုရင်နော်ယုံမှာတော့မဟုတ်ဘူးညကြီးတညကျွန်တော်စေကန်းတစ်ခုကခေါ်တယ်မိန်းကလေးတယောက်ဘိုက်နာလို့ဆရာနဲ့ဒါကြည့်ပေးပါဦးသူ့ဘက်ကလည်းဘလို့မှမသိဘူးကြည့်ရတာပုံမှန်မဟုတ်ဘူးကိုရန်ចောင်းသူလေးပဲနော်အဖေလည်းပါတယ်အမေလည်းပါတယ်ဟာဘိုက်ကိုနာတော့သူလှိမ့်နေတယ်အဲ့တော့ကျွန်တော်လည်းခဏနေပါဦးဘိုက်ကလေးကြည့်ပြရသေးဦးသူပြောနေတဲ့အချိန်မှာပဲအဲ့ဒီကိုရန်ចောင်းသူလေးကနေပြီးတော့ဟာဝါဝါလေးပေါ့လေဝါဝါကိတ်ကိတ်ကလေးပေါ့အာသူអော်ပြီးတော့လေခါတဲ့အူးသူညှိလိုက်တဲ့အချိန်မှာခလေးခေါင်းကြီးထွက်လာဩကိုရန်ចောင်းသူလေးဟာအဲ့ဒီခလေးခေါင်းလည်းထွက်လာဩဘေးမှာကြည့်နေတဲ့အမေရဒိုင်းဆိုခါတဲ့အောက်ကိုခါတဲ့ကြည့်ပြစ်လက်ပြစ်ခါတဲ့တမန်တလင်းပေါ့လဲကြပါပြီသူကလူနာဖြစ်သွားคุณน่ะโกรันเจ้าหนูเนี่ยคลีเอเมผิดซะบาดเลยอ๋อตื่นซ้าจิบ่อไอ้นี่คลีนี่ตู้ใบได้ยောက်นี่ล่ะตู่แล้วไม่ติดอูตู่เองอ่ะอเมแล้วไม่ติดอูบดุมาไม่ติดอูใบหน่าโลซี้อยู่ยောက်တော့มาคลีนี่ปึกคะเน่ถั่วတော့มาฮ่าด่าตู่มาโกวินชื่อนี่บาล่ะဆိုတာโอ้อ้าลงอ่ะตีไล่ด่าเนาะยုံจริงยုံไม่ยုံจริงนี่ကျွန်တော်ล่ะตู่เนี่ยล่ะပြောเองยုံมาတော့မဟုတ်กูไอ้ไอ้จုံได้อ่ะโลด่าเนี่ยบาเจ้าผิดตาเลยบาเจ้าผิดตาเลยဆိုတော့အပြူပေါက်ကလေးရာဒီလာပြီဆိုရင်ကိုဝင်ရှိနိုင်ပြီเนาะသူကမိခင်ကောင်းတယောက်ဖြစ်နိုင်ပြီဆိုတော့အတိတ်ပဲပဲဒါကိုတိကိုသိရမယ်เนาะဒါကိုတိကိုသိရမယ်ဒါကိုမသိဘဲနဲ့ဟာအဲ့လိုเนาะကြားနဲ့သွားပြီးတော့ကစားမိလို့ရှိရင်တော့เนาะလောကမှာဥပုပ်ဆောင်တဲ့အကြာเนาะလောကမှာမရှိဘူးเนาะတက်တက်လို့စားတဲ့အကြာဟာလောကမှာမရှိဘူးเนาะအဲ့တော့ပြားပုံးလေးတွေဝိုင်းဝိုင်းလဲနေတဲ့ချိန်မှာเนาะဒီပန်းကလေး
ตัวเนาะคาเรมันยูตัวเราอัลลาปะโซเนาะแล้วก็อยู่อัลลาสินเนาะบลูรู้ว่ามันเลยถ้ายังยี่จีเดกูน่ารู้ว่าอินทาวิวมาจะเราไม่เลยเออรู้มันพี่เอาเสียบลูรู้ว่ามันเลยเนาะมิงลี่เออรู้ดิพี่นี่เราตุยอะไรเราไม่บาดีก็บลูรู้ว่ามันเลยเส้นทางจีบ่าที่คลีนี่เดียวจีบยังอะไรกันมาตู้กูน่ารู้มาหกเดือนเดียร์เดียร์นี่กาเกวบด้วยมีบาดีอะตู้กูอากระดูกเนี่ยมาเมียนงงท่านไหนมั้งล่ะ เขาเดินมาแล้วคาร์เรมาตั้งคนจะคนนั้นท่านเนี่ยดีเดินมาเป็นนิยามไปสู่อีโร่ลูกหลุยยามละเขาเดินมาแล้วกูน่ามิงลี่ลี่สูรุจิอ้าวเจ้ากูเลยจะน้องที่กูจะรู้มิงลี่เดียวได้เลยมีอะไรป่ะคาร์เรบีฮันนี่ได้ซ่อนนี่ละจูเซียนตัวเนี่ยมีอะไรวะเลยไรวะพี่มาแทงซ่อนนี่จูเซียนบีนี่คาร์เรคอบีเอ็นเปียงวะเลยอะไรมากูเว้นสีโร่จะน้องที่ยาวละเลยมีอะไรบลูมาดูเส้นซ่าลุ่มยาวจะมาลีตู้น่าจะก้าวเลยด่า อ่ะมีมันตีอะไรเด็ดเชก้าจูชินเต็มเลยสิวิโรเอโม่เจ้าตัวเลยเจ้าตัวอ่ะมีเยอะสิมาเศร้าหนิเลยตัวน้องพี่บอกว่านี่เซียงวะพี่จูชินยิ่งไหนพี่โยอะไรหูน้องพี่บอกว่าเปลี่ยนได้เลยตู้ก้าวยาวเด็ดไม่รู้เรื่องเลยไม่รู้มันรู้ลมยาวเนาะแล้วจะไม่รู้เนาะจะโน้นหรือเรื่องไหนน่ะตะคุ่นได้ไหมสิเลยอะไรแบบนี้ตัวบางทีจะเปื่อยเนาะมาจีนนั่นตัวบุ ปังลิมาไปตามวันสิเดเนาะมีบ้าอะไรไม่รู้ว่ามาหรือไรไม่รู้ปีไหนมีบ้าบ้าเวรหรือปีไหนเลยสิที่ปังลิโก้ตู้อัลลาห์ตู้ตีอ๋อตู้เย่บ่าวตู้กาเกิดจะอ๋อติดจริงยาดีปีอะไรเนาะจะโน้ตเสียหายมีบ้าเลยอ่ะที่กะลิลิเดียวจีนลาไปสิเนาะตู้เย่บ่าวตู้เย่อัลลาห์ตู้เย่อันนี้เนาะอะไรก็รู้น่าเลี้ยวมิวเซ่บัวจำไม่ได้ปีไหนปีกูปีอะไรมาปีรุ่มยาวเนาะจะโน้ตรู้กูฮ่าพี่อะไรสิเด เสียเย่เนาะจะโน้ตดูไอ้ฮารีเย่ลงมาจิโร่เสียเย่รู้เศร้าเย่นี่เราแค่เลี้ยงมาเขาได้โซอิตี้ก็มีเราเขาได้ลูกก็มาบ่ไม่รู้ที่เนี่ยมีบ้านอะไรรู้ไม่ที่เนี่ยได้รู้มาตีจีจิมบุตรู้อยู่อ่ะซาตินะเมย์อยู่ดิรู้มาเขาได้เนาะมาตีอ๋อฮ่าลูกไทยกองตรงเมย์ได้รู้ตัดเปียร์ออกมาฮ่าตัวเราได้สิบวันได้ไปเช่าเริ่มมาแล้วมีบ้านอะไรกันที่เนี่ยได้ฮอบบี้แกกูว่ามาเปียร์บุตรู้ดิมาตีอ๋อรู้รู้ยามละ กูจะปูซูด้วยบีเนาะกูรู้ได้รู้ได้ยังเล็ดเท่ามาแฮมโฟนนี่ดิสิลาบีไม่งั้นก็ลีดิก็ลีดิอะกูชินี่บีแฮมโฟนอ่ะดิแฮมโฟนนี่ตะคุเนี่ยกระบะอีตะคุลงมาหาวมีบ้านี่มาตีอ่ะอะกูลงลงยาเลยฮะก็ลีดิเดียวซาเจนี่เลยเอามาเนาะซาเจนจะไว้มาแทนมีแฮมโฟนนี่นี่เลยตู้บาลูนี่อะไรมีบ้านี่ตีมาละแต่ยี่สิบห้าปีอ่ะพี่ไหนเนี่ยเขาเดินมาฮะก็เลยมีบ้านี่มาจีดิจีเนี่ยอะไรกูรู้ดีเท่ามาเว้นจีโรยานี่บี เขาเดินมาแล้วจะโน้ตดูมีบารีก็มันแค่เนี่ยมิวป้าเองไงเนี่ยปฏิเสธจะมาอีติปิญญาไม่เป็นยังคลีริก็ตัวรูปแบบตัวรูปไร้ชาเลยไหมตัวรูปแบบตัวรูปไร้ชาบารีด้วยไหมตัวละอารมณ์ตีไหมมันแค่เนี่ยอีติปิญญาอีอาซาหัวหน้ารูปคลีริโอมาเข้าตาเลยเนาะเขาเดินมาไอ้มาไอ้หัวหน้ารูปมันลุกตีนอะไรกูมันลุกเล่าอ๋อพยายามตุ้ยสาวเมเว็บไซต์ดีเขาเดินมาจีเซียรีอ่ะเนาะคาร์เร อินเทอร์เน็ตดีเนี่ยมาปลุกปั้นเนี่ยเอาสิเนี่ยวีเนาะจะรู้ในงานฮะเนาะเดโมกราซีโอยาตัวบิดเวกข้าเจ้าเลยอาชีพเจ้าลุลละตัวเราละเว้ยบ้าเท่งก็มันไม่ใช่บุแกฮอบบี้อังกฤษในงานมาใช่เลยคลีลี่เดียวเนาะอังกฤษในงานเนาะอังกฤษในงานมาใช่เลยคลีลี่เดียวก็แฮมโฟนปีทาร์เลยมีบารีก็ทาร์บีเม่มีบารีก็เนาะที่คลีลี่แฮมโฟนเนี่ยมาเนาะซอฟต์แวร์ลี่ที่ทาร์เลยไอซอฟต์แวร์บารีตัวตู้มันจี มีบารีดงว่ามาจีดีจีเนี่ยฮารีไปทาร์เลยฮารีสิได้ดีโคจีมีบารีอยู่ตัวเช็บไปเลยสอบเวรีไปทาร์เลยเขาเดี๋ยวเนาะแต่แค่เดโมกราซีในงานนี้มาไอ้ดีโดนเลิกทาร์เลยจะโน้ตในงานตัวรู้ได้เราลุลละดีเลยแค่ลิลี่แฮมพงเนี่ยมาตัวบารูจีจีอาจีประตูก้ามามาตีอ่ะตัวจีโรยานี่บีได้เขาเดี๋ยวมั้งล่ะไอ้ดีโลติดไปเราลุลละตัวละอันนี้เปล่ามีอะไรจะเอาเปล่าละบ้าเนาะแต่จำลุ เนาะพาลูกอ่ะมาเลยสิติดจริงยาสุดละยี่จีตัวเมย์เนาะกูอ่านแล้วกูส่องเช้าได้บุกูอ่านเนี่ยกูมีบุที่มิงลี่ได้มิงลี่ได้เงี้ยเงี้ยลี่ได้นี่ทราบอยู่เพราะเพื่ออะไรจะโน้ตเรียตัวรู้ดีติดติดไทยเด็ดจะมาอีติดจริงยาดิปีกูปีอ่ะไหมมาปีงูน่ารู้ดิปูปูปีเพื่อละเมย์สุดละเนาะอารมณ์ยังมาเว้ย